ये जो माइग्रेंट मुस्लिम्स है उनका एक सेक्शन अपने आप को मियां बोलता है वो लोग ये लोग बहुत बड़ा एग्रेसिव है ये लोग बहुत बड़ा एग्रेसिव है আজি যেন আখরে আখরে মিলি গৈছে হিমন্ত বিশ্ব শর্মাদেবে কোৱা সেই কথাকেইটা আজি আপোনালোকক গোটেইখিনি কথা বিশ্লেষণ কৰি দেখাবলৈ লৈছো ভিডিঅটো স্কিপ নকৰাকৈ চাই থাকক শেষলৈকে নিৰাপত্তাহীনতাত আজি চিকিৎসক নিৰাপত্তাহীনতাত আজি গোটেই চিকিৎসক সমাজ এনেকুৱা মানসিকতাক আমি ধিক্কাৰ দিছো আজি ভিডিঅটো নবনাও বুলি ভাবিছিলো কিন্তু মই মানে শান্তিত থাকিব পৰা নাই মই কথাখিনি আপোনালোকৰ আগত ব্যক্ত কৰিম বুলি আজি ভাবিছো হিমন্ত বিশ্ব শর্মাদেৱে মুখ্যমন্ত্রী হোৱাৰ আগত কোৱা কথাকেইটা আৰু ডক্টৰ সেউজ সেনাপতিৰ লগত হোৱা ঘটনাটো যেন এটা কানেকশ্যন আছে তো এই কথাখিনি লৈয়ে মই আপোনালোকৰ আগত এই ভিডিঅটো লৈ আহিছো ভিডিঅটো শেষলৈকে চাওক নহলে একো বুজি নাপাব এই ঘটনার পিছতে আমার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাদেবর টুইট আগশাৰীৰ যোদ্ধাৰ লগত এনেকুৱা অভাৱনীয় আচৰণ কোনো কাৰণতে সহ্য কৰা নহ'ব এই টুইটটো আমাৰ মুখ্যমন্ত্ৰীয়ে অসম পুলিচ আৰু জি পি সিঙক উদ্দেশ্যি কৰিছিল যাতে অপৰাধীকেইটা আইনী আওতালৈ আনিব পৰা যায় তাৰপিছত জি পি সিঙে আমাক আপডেটসমূহ দি আছিলে এটা কৰা এটা কৰা হ'ল তিনিজন হ'ল এয়া হৈছে ডক্টৰ সেউজ সেনাপতি তেখেত এতিয়াও জি এম চিত চিকিৎসাধীন হৈ আছে মানুহ ৰূপী দানৱ কেইটাৰ আক্ৰমণৰ বলি হৈছিল সৌহিদিনা তেখেত আমাৰ হাতত থকা তথ্যমতে যে নাৰ্ছ এগৰাকী আছিল তেখেত এতিয়াও মানসিকভাৱে ভাঙি আছে তেখেতেও এতিয়া ঘৰৰ বিচনাত সজাগত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই কেছটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছিলে আৰু তেখেতে নিজৰ ফেচবুক একাউণ্টৰ জৰিয়তে আমাৰ গোটেইখিনি কথা অৱগত কৰাইছিলে 24 কালপ্ৰিট ইনভলভ হৈ থকা বুলি তেখেতে আমাক জনাইছিলে আৰু গোটেইকেইজনৰ নাম তেখেতে ইয়াত সন্নিৱিষ্ট কৰিছিলে তেখেতৰ নিজৰ পোষ্টটোত আৰু তেখেতে পাৰ্চনেলি এই কেছটো মনিটৰ কৰি থকা বুলি আমাক জনাইছিলে তেখেতে অসমতো এটা পোষ্ট কৰিছিলে চিকিৎসক ডক্টৰ সেউজ কুমাৰ সেনাপতিৰ ওপৰত হোৱা বৰ্বৰ আক্ৰমণত জড়িত 24 জন অপৰাধীক হোজাই আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু এই ঘটনা সন্দৰ্ভত অতিশীঘ্ৰে দাখিল কৰা হ'ব অভিযোগনামা ইতিমধ্যে চিনাক্ত কৰা অপৰাধীসকলৰ তালিকাখনো তেখেতে দি দিছে আমাৰ এইখনত 22 জনৰ নাম আছে আৰু তেখেতে কৈছে মই ব্যক্তিগতভাৱে এই তদন্ত নিৰীক্ষণ কৰি আছোঁ আৰু সকলো দোষীক অতি শীঘ্ৰে চিনাক্ত কৰি কঠোৰ শাস্তি বিহাৰ প্ৰতিশ্ৰুতি দিছোঁ ইয়াত ধুনীয়া কথা এটা কৈছে তেখেতে গোটেই কথাখিনি তেখেতে নিজেই নিৰীক্ষণ কৰি আছে আৰু শাস্তি বিহাৰ প্ৰতিশ্ৰুতিও দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ইণ্ডিয়া টুডেৰ আগত নিজৰ ভাষণ এটা দাঙি ধৰিছিলে তেখেতে কোৱা কথাখিনি এই ঘটনাটোৰ লগত আমি ওতঃপ্ৰোতভাৱে জড়িত আছে বুলি ক'ব পাৰোঁ আহকচোন চাওঁ তেখেতে কি কৈছিলনো BJP सब कांग्रेस भी बोल रही है ऑपोजिशन बोल रही है कि भारतीय जनता पार्टी तो और किसी बारे में बात ही नहीं कर रही है सिर्फ बदरुद्दीन अजमल और मियां मुस्लिम देखिए हमारा इलेक्शन विकास और आइडेंटिटी पे है असम में आप रास्ता बनाइए मेडिकल कॉलेज बनाइए
लेकिन अगर मेरा कल्चर नहीं रहेगा तो उससे अब लेके मैं क्या करूंगा। तो मुझको अस्मिता भी चाहिए, विकास भी चाहिए। अगर मैं विकास का बात करूं, लोग पूछता है भाई आप जो जगह में मेडिकल कॉलेज बनाएगा हमको तो एंट्री नहीं मिलेगा वहां में, दो दिन का बाद तो उस जमीन ही से ही हम अलग हो जाऊंगा। अगर आप डेवलपमेंट करता है, सत्र को पैसा देता है, सत्र बनता है, दो दिन का बाद सत्र को ही लोग ले लेता है, तो विकास का क्या फायदा है। अगर आप रोड बनता है और वो रोड में मेरा टीचर स्कूल में जा नहीं सकता है, जाने में रेप या मोलेस्ट होता है, तो रोड का क्या वैल्यू है। तो असम का पॉलिटिकल मुद्दा यही है और सिर्फ यही है कि आइडेंटिटी और विकास, असम का पॉलिटिकल मुद्दा का दोनों का अलग नहीं कर सकता है। पर सर आप आपने बहुत जो स्टेटमेंट्स दिए हैं उनमें आपने बहुत बार बोला है कि व्हेन आई से जाति आई एम नॉट रेफरिंग टू एसएमईज, आई एम रेफरिंग टू हिंदूज। कहीं ना कहीं आपने बहुत बार ये भी कहा कि ये जो कुछ मुस्लिम्स जो आए हैं जिनको मियां मुस्लिम बोलते हैं ये बहुत कम्युनल है। सर आपको नहीं लगता बिकॉज 39% ऑफ असम इलेक्टोरेट इज आर मुस्लिम वोट्स, डोंट यू थिंक इट इज गोइंग टू हर्ट द भारतीय जनता पार्टी ऑन द ग्राउंड। पहला बात है आप असम का मुसलमान को दो हिस्सा में बांटना पड़ेगा। okay. एक है जो हमारा असमीज मुस्लिम लोग, ये तो हम लोग का साथ है हमेशा ही। एक जो वर्ग है जिसको आजमल रिप्रेजेंट करता है, दे आर वेरी वेरी एग्रेसिव। अभी ये जो माइग्रेंट मुस्लिम्स है उनका एक सेक्शन अपने आप को मियां बोलता है वो लोग, ये लोग बहुत बड़ा एग्रेसिव है। ডক্টর সেউজ সেনাপতির লগতে গোটেই চিকিৎসক সমাজ আজি যে নিরাপত্তাহীনতাত ভুগিছে, অকল চিকিৎসক সমাজ বুলিয়ে নহয় আমিও নিরাপত্তাহীনতাত ভুগিছো। ইয়া যথেষ্ট আমার বাবে দুখর কথা কি যিকোনো মানুষ আহি পেলে যাক আমি সার্ভিস দিওঁ তেওঁলোকে আহি পেলে আমাক আহি যদি আজি পিটে, সো আমি গভর্নমেন্টের আগত হাত জোড় করে বিনম্র অনুরোধ করেছো যাতে আমাক ইমান নিরাপত্তা দিয়ক। এইটো ইনসিডেন্সর পার্টিকুলারলি যিখিনি দোষী আছে তেওঁলোকে যথাযথ উচিত শাস্তি যেটো আইনে। ইতিমধ্যে ক্ষিপ্রতারে আরক্ষী গ্রেপ্তার করেছে কেবাগী দোষী। এরেস্ট আগতেও এনেকে এরেস্ট করে, তারপর কেদিনমান থাকি এনে বেইল হয়ে যায়। ঠিক আছে, এই একটা এনেকে লেসন শিকিব তাহলে, গতি একদম ভালকে কঠোর ব্যবস্থা লব লাগিব। যিকিজন 24 জনে গ্রেপ্তার হয়েছে কিন্তু এই 24 জনে দুদিনমান পিছত বেল লৈ পেলাই উলাই যাব। মই বিচাৰো ইহতে বেল নাপাওক, ইহতর উপযুক্ত শাস্তি দিয়া হোক। যে এইখন আজি এখন প্রতিবাদ নহয়, এখন আমার কাকুতি যে সমাজক এই আমি বুঝাবলে যত্ন করছো যে আমি হয়েছো চিকিৎসক সমাজ, আমার কাম হয়েছে মানব সেবা করা, আমার প্রতিবাদ করা কেতিয়াও কাম নাই না আমার লক্ষ্য। আশাৰে গৰিহণা দিছো দোষীক কঠোরের পর কঠোর শাস্তি দিয়া হব, তেখেতলোকক খারি যাবলে দিয়া নহব। হোজাইৰ যি চিকিৎসকক এটা কোভিড কেয়ার সেন্টারত এজন রোগীর পরিয়ালের লোকসকলে যেনেদরে আক্রমণ করলে অতি দুর্ভাগ্যজনক, এনেকা ঘটনা ভবিষ্যতে হব নালাগে। আর মই সকল পক্ষকে কম সকলে নিজের নিজের কথাখিনি চিন্তা করো। 26 জন ব্যক্তি অলরেডি পুলিশে করায়ত্ত করেছে কিন্তু সেইকেজন যাতে জামিন লৈ উলাই যাব নোৱাৰে, সেইকেজনে যাতে উচিত শাস্তি পায় আর এক দৃষ্টান্তমূলক শাস্তি পায়, সেয়ে আমার কাম্য। সদুশেষত আমি আশা করছো বর্বরতার বলি নহোক কোনো লোক। ধন্যবাদ।